자, 이에 맞서를 우리 짜뽕 레코드 출격합니다. 야, 멋있다! 하나, 하나. 락커다, 락커. 형 반칙이야, 진짜. 김혁민 멋있어. 셋, 둘, 하나, 하나. 자, 해볼까. 망갔다, 친구야. 망갔다, 친구야. 망갔다, 친구야. 누구냐? 뭐야? 망갔다, 친구야. 누구냐? 형분, 반영분. 형분 형이네. 형분 형! 형분이 아니야? 반영분, 반영분. 반영분, 반영분. 좋았다, 친구야. 바닷가에서 오두막집을 짓고. 사는 어린 적 내 친구. 푸른 파도 마시며 넓은 바다의 아침을 만난다 누가 뭐래도 나의 친구는 바다가 고향이란다